너무 뜨겁네. 날이 못 견디게 더워. 그럴 땐 덥다는 생각을 잊어버려. 이렇게 징징대면 열 배는 덥으니까. 그냥 하고 싶은 대로 내 거래 들어. 신내로 오자고 당신이 제안했잖아요, 그 친구. 참 대단한 표현이에요, 그렇죠? 누가요? 그 친구 하는 거야. 어디서 배운 거야? 좀 자꾸 그렇게 시비나 걸 거면 난 여기 1분도 안 있을 거야. 옥스퍼드를 나오셨다죠? 나오지 않았습니다. 아닌데, 다닌 걸로 아는데. 네, 다녔습니다. 그럼 다니셨을 때가 언제셨죠? 방금 다녔다고 말씀드렸는데요. 제 질문은 언제 다니셨는지 묻고 있습니다. 1919년이요. 5개월밖에 다니지 않았기 때문에 나왔다는 표현을 쓰지 않는 겁니다. 아, 참전을 하지 않으셔서 모르나 본데 전쟁이 끝난 후 우리 같은 장교들에게 주어진 기회죠. 톰, 달달한 순환금 받아줄게. 그럼 더 이상 바보 같아 보이지 않을 것 같아. 잠깐만 기다려봐. 대치비씨한테 질문이 하나 있어서 말이야. 얼마든지 하시죠, 친구. 우리 집안에 어떤 소란을 일으키실 작정이시죠? 무슨 소란을 일으킨다 그래? 그건 당신이지. 제발 절제 좀 해. 절제! 어디서 왔는지도 모를 아무개 씨가 내 와이프랑 침대로 들어가는 걸 가만히 지켜보는 게 요즘 유행인가요? 난 그게 유행이라면 난 따를 생각이 없는데. 대치비씨, 내가 당신처럼 인기가 없는 거 잘 압니다. 당신처럼 큰 파티를 열지 않는다는 것도요. 하지만 당신의 그 친구 하나 만들려면 집안을 돼지우리로 만들어야 되나 보네요, 요즘 세상에. 제가 한마디 해야겠네요. 제이, 하지 마요. 우리 그냥 가자. 좋은 생각이야. 톰, 기다려! 대치비 씨께서 할 말이 뭔지 참 궁금하고. 데이지는 당신을 사랑하지 않아요. 아니, 사랑한 적 없죠. 나의 사랑합니다. 당신은 완전히 미쳤구나. 당신을 사랑하지 않습니다. 알겠어요? 내가 너무 가난했고 나를 기다리다 지쳐서 당신과 결혼한 것 뿐이에요. 끔찍한 실수였지만 그녀의 마음속에는 언제나 나를 사랑하고 있었습니다. 그게 무슨 일이야? 말했잖아요. 5년 동안 있었던 일입니다. 당신 이놈을 5년이나 만났어? 만나진 않았죠. 볼 수가 없었으니까. 하지만 그녀의 마음속에는 언제나 나를 사랑하고 있었다고요. 몰랐죠, 친구. 당신이 모른다는 생각을 할 때마다 얼마나 웃음이 나는지. 그게 다야? 당신 정말 미친놈이구나. 난 5년 전 일은 잘 몰라. 왜냐면 내가 데이지를 만나기 전이었으니까. 하지만 네가 우리 집 뒷문으로 배달이라도 하지 않았더라면 당신이 어떻게 이 근처까지 접근했는지 내가 알 수가 없지. 데이지는 날 사랑해서 결혼했고 지금도 날 사랑해. 아니요. 맞아! 데이지가 엉뚱해서 자기 가끔 어떤 행동을 하는지 잘 몰라서 그렇지만 나도 마찬가지야. 내가 가끔 바보 같은 짓을 하고 돌아다녀서 그렇지 난 데이지를 사랑하고 언제나 그녀를 사랑하고 있어. 역겨워. 우리가 시카고로 왜 떠났는지 잊은 거야? 그때 놀아야 되기는 사람들 얘기 안 해줬나봐! 데이지 그럴 필요 없어요. 그냥 톰한테 말하면 돼요. 우리를 사랑한 적 없어요. 내가 어떻게 이런 사람을 사랑할 수 맞아요. 있겠어? 맞아요. 당신은 톰을 사랑한 적 없어요. 그쵸? 시카고 사이에는 약국을 잔뜩 사다가 술을 팔고 계시더라고요. 처음부터 밀수 없다라고 생각했는데 크게 예상이 달라지지 않았어. 그게 뭐가요, 친구? 나한테 친구 하지 마. 그 약국은 그냥 푼돈 거였잖아.
지금은 모두가 무서워서 입에 꺼내지도 못하는 그런 일들을 하고 있다.